প্রিয় বন্ধুরা, দেশ বিদেশ যে যেখানো আছইন, সবরে আমরা আমন্ত্রণ জানাইরাম সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর অউ ভিডিও দেখার লাগি। ই ভিডিও আমরা ধারণ করছি সিলেট থাকি, সিলেট নগরীর আম্বরখানা এলাকা থাকি। চাসনি পীর সাহেবের মাজার, আপনারা দেখরা, মাজারর গেইটো লেখা আছে। তবে তাইন 360 আউলিয়ার সঙ্গী, হযরত শাহজালাল রহমতুল্লাহি আলাইহির সফর সঙ্গী আছলা এবং তাইনর আলাদা একটা আধ্যাত্মিক শক্তি আছিল, আলাদা একটা আধ্যাত্মিক পাওয়ার আছিল। শাহজালাল রহমতুল্লাহি আলাইহি যখন ইয়ামন থাকি আইছলা, তখন মাটি দেওয়া অইছিল যে অউ মাটির লগে যে দেশর মাটি, যে জাগার মাটি মিলবো, অউ মাটিত গিয়া তুমি থাকবায়, অউ মাটিত তুমার সবতা অইবো। হযরত শাহজালাল রহমতুল্লাহি আলাইহি যখন সিলেট আগমন করলা সুরমা নদী পাড়ি দিয়া, প্রথমে পীরমহল্লাত অবস্থান করলা এবং অন থাকি থাকিয়া বিভিন্ন জাগার মাটি পরীক্ষা করলা। তখন দেখা গেল চাসনি পীর মাটি পরীক্ষা করতা, তাইন মাটি লইয়া মাটি জিব্বাত লাগাইতা, লাগাই লাগাইয়া পরীক্ষা করতা। তখন অউ শাহজালাল রহমতুল্লাহি আলাইহির বর্তমান যে মাজার বা এরিয়া, অউ জাগার মাটির লগে অউ জাগার মাটির মিল অইছিল। এই মাটি পরীক্ষার দায়িত্ব আছিল চাসনি পীরর। আমরা আজকে চাসনি পীরর মাজার থাকি ছোট্ট একটা ভিডিও আপনারার গেছে উপস্থাপন করছি। এর আগে আমরা দিছলাম চাসনি পীরর মাজারর বেশ কয়েকটা ভিডিও, গত কয়েকদিন আগেও কয়েকটা ভিডিও দিছি। বানর দেখাইছি, চাসনি পীরর মাজারর আশপাশে প্রচুর পরিমাণ বানর আছে। আমরা আশা কররাম আপনারা যারা দেখছইন এই বাদরগুলো, আপনারার ভালা লাগছে এবং আজকের এই ভিডিওটা আপনারা দেখউক্কা। সিলেটের ইতিহাস, ঐতিহ্য আর সৌন্দর্য, খবরাখবর সহ সব ধরনের তথ্যভিত্তিক নিউজ নিয়াও কিন্তু আমরা কাজ করিয়া যাইয়ার। আমরা অলিয়া উলিয়ার মাজার বিভিন্নভাবে, বিভিন্ন সময়, বিভিন্ন জায়গা থাকি আমরা আপনারার গেছে তুলিয়া উপস্থাপন করিয়ার। আমরা চেষ্টা করিয়ার ছোট্ট ছোট্ট কিছু ইতিহাস আসলে আমরা আপনারার গেছে উপস্থাপন করার লাগি। আশা করি আপনারার ভিডিওটা ভালা লাগবো। ভালা লাগলে আমরার চ্যানেলটা সাবস্ক্রাইব করবা, ভালা না লাগলেও ভিডিওটা দেখতে থাকউক্কা, এক সময় ভালা লাগা অইয়া যাইবো। আর আপনারা যারা আছইন আমরার লাইনো, আমরা আশা করমু আপনারা কমেন্ট করবা, ভিডিওটা আপনার নিজর আইডিত শেয়ার করবা। ধন্যবাদ সবে।